হযরতে আল্লামা শাহ সুফি সৈয়দ নুরুল মুনাব্বর রহমতুল্লাহ আলাইহির ওরসে পাক। এই উপলক্ষে বিশাল আয়োজন। আঁই জানি এশার নামাজের পর এডে দাঁড়াইবার জাগা থাইকতো ন। অনরা যারা বাআরে বইতে লাইগ্গন, আইয়েরে বই যঅনর জাগা ন ফাইবেন। আর লাডি দেখি মনে গইত্তে লাইগ্গন আঁই অসুস্থ, বাস্তবে। আর ন তো আঁই অসুস্থ, মানে পার ব্যথা আছে। তো যাই হোক, এহন যদি মুনাব্বর সাব হুজুর জীবিত থাইকতো, আর লাডি দেখিলে আফসোস গইত্তো। কিরকম তুমি লাডি দেখিলে না? যাই হোক, দোয়া গরিবেন। ইয়ান দে ন আইলে মানষে হঅদে ফেডর ভাত হজম অইতো ন, আর ঘুম অইতো ন। আঁই ইয়ান দে ওয়াজ গরি টিঁয়া লইবল্লাই ন। টিঁয়া লইবার জাগা হতিন আছে তো। এত্তুন ফজর অইতে আসর অক্ত পর্যন্ত লই টিঁয়া। ইয়ান দে গরিবত্তু। বাস্তব, মিছা হতা ন। মিছা হতা হঅন দরকার নাই। 5 টিঁয়া দিয়ে দিয়ে লই, 1000 দিয়ে দিয়ে লই, 10,000 দিয়ে দিয়ে লই। এনে উগ্গা হঅদে হুজুর 5000 দে। ইন দিচ্ছে। আর কত্তু 5000 দে। ইন টিঁয়া লঅন লই। ইয়ান দিয়ে আছে যে আঁর ইমানর দাবি, যারার নুন নিমক খাই, এহসান অবদান, আঁরা ভুলি ন ফাইজ্জুম। কবরর মাঝে ইবা জীবিত, আঁই আয়াত যেবা তেলাওয়াত গইজ্জি। ইবার আঁই তফসির ব্যাখ্যা গইত্তাম ন, কারণ দৌড়ালে মারতে নাই। বউত বড় আলেম হুজুরর জামাতা, আঁর বন্ধু, সদিকুল হামিম, আঁর অন্তরর অন্তরস্থলত্তুন ইবারে ধন্যবাদ জানাই। ঘনিষ্ঠ বন্ধু আল্লামা ইব্রাহিম হানাফি, মুদ্দাজিল্লুহুল আলী, ভালা ওয়াজ গরে, এলেমও আছে। অনরার গহিরা মাদ্রাসার বর্তমান মুহাদ্দিস, নামও ফখরুদ্দিন, ফখরুল মিল্লতি ওয়াদ্দিন। মারহাবা। মিল্লতে এগুন লইয়েরে ফখর গরিবো, আঁইও গরি। গাছর ফল যদি মিডা অয়, মালিক খুশি অয়, খাট্টা অইলে খুশি ন অয়, মুখ খারাপ অয়। যেই বাগানত খাস গরি দ্বীনি প্রতিষ্ঠান, ছাত্র যদি সুছাত্র অয়, অন্তর খুশি অয়। ছাত্র যদি অছাত্র আর কুছাত্র অয়, হানাফি সাব ফইজ্জে আরকানি সাব হুজুরর কাছে, ইবা ছাত্র ভাগ গরি দিতো। ওস্তাদ অক্কল বেয়াগ্গুন কবরত গিয়ে গই। তারা জান্নাত দান গরক। আমিন। জীবিতর মধ্যে দেখি তিনজন আছে। একজন এই ঘরর সৈয়দ জুন্নুরাইনর বিয়াই আঁর ওস্তাদ হাফেজ কারি আল্লামা মুফতি সৈয়দ সুলাইমান সিদ্দিকী। মানে মামুলি আলেম ন। এনে মানষর লগে মাইত্তো রাইত্তো। ইবা নহু সরফর ইমাম আছিল এই যুগর। ইবার নাম সুলাইমান সিদ্দিকী। ইবা থিয়ের মাঝে নহু সরফরে এক কলম দি পুরা নহু সরফ মুনতাক লেখি ফেলাইতো। ইবাত্তে অঙ্কর ভিতর লেখি দিতো। আলহামদুলিল্লাহ, আঁর সৌভাগ্য যে ইবার ফোঁয়ারা ফইজ্জেও, ইবার ওস্তাদ অইয়ে। তে ইয়ান কেনে বুঝিল? কেনে বুঝিল? ইবার যেত্তে হেফজ শেষ অর, তহন আঁই হেফজখানাত ভর্তি অই। ইবা দৌর গরের, ইবা কি? আঁই হেফজ শুরু গইজ্জি, আঁর দুই তিন বার অইয়ে। আঁর ঘরত যাই, ধান, আঁরাত্তু তো চাষার ফোয়ারে ধান ছিনি ছিনি। আঁরা হাল চাষ গইজ্জি মানুষ। ইন্দি রাস্তা দি আনি আনি আর অত্যাঙ্গাত গিয়ে মানুষ। বুঝুন না? নৌকা দি ন, নৌকা দি বানাবানি। এই সুলাইমান সিদ্দিকী মুড়ি চইল তুলতো। সিদ্দিকী সাবর ফোয়া, ইন্দি আসাম মাজিল কই? ইন্দি আইবি দে। ইবা আঁর নুরাইনর জামাই। আঁই হতা হইদ্দে, হতা ফেলাই দিবাল্লাই ন হই। ইতারে হইবো যে, হইবো যে, ওয়াজ গরি আঁরে হইবো যে, হেল দিয়ো। এই বছর আর ন দিয়ো, আগামী বছর দিবো। বেটা, হুনার তো, জানো তো। হদ্দে, আঁই দিয়ুম এরে গয়াল, আঁরে কি দিবেন? তেরা হযরতে খলিল মাইজভান্ডারী, ইবা হযরত কেবলার ভাগিনা, তেরা বেরোলা। এতল্লা হদ্দে আঁরে কি দিবে? আঁই তোঁয়ারে ঢুল দিয়ুম। আঁরা 10টা পর্যন্ত গরি চলি আইস্যুম। 10টার পরে তোঁয়ারা ঢুল বাজাইয়ো। সিদ্দিকী সাব, আই হাই। বউত খেদমত গইজ্জে আঁর উস্তাদ আবু নূর আহমদ রহমতুল্লাহ আলাইহি। ইবারে তোঁয়ারা খেয়াল গরিবা, তোঁয়ার বাবত্তে এখনো খেয়াল আছে। ইবারে তোঁয়ার দাদিয়ে ভাই ডাইক্কে। আরে, আবু নূর আহমদ। জি। আশরাফ আলী রহমতুল্লাহ আলাইহির জামাই। এক জামাই আবু নূর আহমদ, 44 ইংরেজি নাঙ্গলমারা প্রতিষ্ঠাতা। আরেক জামাই হযরতে মাওলানা নজির আহমদ। সুবহানাল্লাহ। ইনরে ওয়াজ বারত্তুন জন্মত্তুন তো আরাত্তে। আঁরার পরিবারর ভিতরে যেগুন বুজুর্গ অক্কল আছে, এই ঘরর জামাই আল্লামা আজিজুল হক আল কাদিরী রহমতুল্লাহ আলাইহি। এগুনর কেরামত, এগুনর বুজুর্গি দিবালোকর সূর্যত্তুন স্পষ্ট। তো যাই হোক, এই সুলাইমান সিদ্দিকী সাব ও দহর গরের আর আঁই হেফজ গরি। আঁর ঘরত যাই গফ মাইত্তো, চা খাইতো। এত্তে চা আছে না, শরীর বিদে, বুড়ো বিদে। এহন ইবার বয়স 82, কত? 82। তো প্রশ্ন গরিত ফারন ইবার 82 অইলে অনর কি? আঁর বয়স এদ্দুর ন। ইবা ফরত একটু বয়স আছিল। ইবার হাছে আবার আঁই ফাজেলত ফইজ্জি। ইবা যে বছর কামেল ফাস গরের, এই বছর আঁই ফাজেলত উঠি। ইন হনে কি দে না মসলা? আঁই ফাজেল ফার্স্ট ইয়ারত, ও ভালা ছাত্র আছিল, সিমাত আলী আঁর বড় হুজুর, আল্লামা আজিজুল হক আল কাদিরী রহমতুল্লাহ আলাইহি, আলেম যিবা ভালা ফুইন্যে, ইবারে যত টেঁয়া দিবো, যত টেঁয়া অইবো, লই আইস্তো। সুবহানাল্লাহ। এহন কি গইরা মাদ্রাসার মধ্যে বড় হুজুর যিবা আছিল, মাওলানা আবুল মহসিন শামসী রহমতুল্লাহ আলাইহি, আঁর উস্তাদ, হানিফি শাহর উস্তাদ, আঁর প্রায় উস্তাদ ইবার মিল আছে, দারুল উলুম ফইজ্জে। তো সিদ্দিকী সাব আঁর উস্তাদ। এরপর ওসমানী সাব, আল্লাহ তানে হায়াত দরাজ গরক। ইবার ফোয়া ডাক্তার প্রতিষ্ঠিত। ও যে বছর কামেল ফাস গরের, এই বছর আঁই অষ্টম শ্রেণী। কি? অষ্টম শ্রেণী। কেন কদ্দুর বড় ইতিহাস, অনেকে ওস্তাদর নাম গোপন রাখে। ইবারে হদ্দে তদরিস, আঁই ওস্তাদর দোয়ায় চলি। এই আঁর বড় হুজুর আল্লামা কাদিরী সাব, আঁই ফইল্লার মাসর বেতন, দ্বিতীয় মাসর, ফইল্লার মাসর বেতন আঁর মারে দিই 500। কত? 500। 2 মাসর বেতন আঁর এক ফোঁয়ারে দিয়ে 1000। কোরবানর আগে। 82 ইংরেজিত আঁই জামিয়াত ঢুকি। তাই নিয়ার আঁর মারে দিই। ফরর মাসর টিঁয়া ইউন আঁই আঁর ওস্তাদ মুরব্বি আত্মীয় কাদিরী সাব হুজুর, ইবারে আনি দিই, ইবা মাথার লইয়ে। জেবত লইয়ে, জেবত লইয়েরে দোয়া গইজ্জে। এই 500 টিঁয়া বেতন ফস, ইন আঁরে দিস। আল্লাহ তোরে বউত গরি দোয়া গইজ্জে, ইন আঁই কইতাম না। তাই আছে দিন দোয়ায়। রাতে হুজুরর শাদি আর পাকিস্তান আমলত, হ্যাঁ, হেফজ গরি। ইতারার স্মৃতিচারণ বউত। আঁই একবারে খুব কম বয়সে আইস্তাম। আত্মীয়তার কারণেও আইস্তাম, আবার ছোড থাকনর কারণেও আইস্তাম। আঁই তোঁয়ার নানারত, হুজুরর দাদি ইবা আঁর বাবর ফুফু, ইবা মারা যাইবার ফরদি আর উগ্গা শাদি গইজ্জে হুজুরর দাদা। তে ইবা অসুস্থ আছে। এত্তে সিফাত আলী মাদ্রাসা দিয়ে, আর মনে হয় 74-এর 31শে মার্চ 15 দিন, 75 কি 76 দিবে মারা গিয়ে। তোঁয়ার নানার মাঝে কাদেরী সাহেবর বেড়াইতে গিয়ে, ইবা মনাব্বর সাহেবর বইনর জামাই ন না, আঁই হনোদিন জিন্দেগি ন যাই। ইবা মারা গিয়ে, ইবার খবর হন ন গরের। ফাটাই দে আঁরে দারোগা আবু আছি তার, তাঁত্তুন ঘুরে গিয়ে। দনদন গিয়ে, তোঁয়ার নানার ঘরত যাইয়েরে ভাত খাই, মাগরিবত। আলহামদুলিল্লাহ, বউত ফুরান হতা। আজিয়া এডে এর বেয়াগ্গুনর নাম ন হইর। দেখুন না? স্টেজর মধ্যে অনরা যারা দেইখতে লাইগ্গন, যারা মুলুরি দেখে, মুলুরি ইজ্জত ন গরে। হয়তো আঁরার দেশত হয় না, ধর হয় মুলুই কেন বাউন। আঁরা তো নাঙ্গল মরার মানুষ। আঁরার পাশে মাদ্রাসা ন না, পরে সিবাজিলে মাঝখানে আই আছে। হত্তর এক্কান বিশাল মাদ্রাসা উন্দি নাঙ্গলমরা। আঁরা মোল্লা হাসমত আলী রহমতুল্লাহ আলাইহির, সৈয়দ নজির আহমদ সাহেব রহমতুল্লাহ আলাইহির ছায়ার ভিতরে বড় অইয়ি দেখুন। তো ইনর কি তারিফ বুঝুম? এত বড় বড় আলেম দিতে লাগুন দে। আলেম অল বলে যাচ্ছে মজলিসত বইয়ে, এক্কান জিনিস খেয়াল রাখিবেন, আঁই এনে রসিকতা ন গরি। এনে কিন্তু মসলা হই ফেলাই। এনে টোন টান খারাপ দিয়েরে ন হই দিয়ে। কেন অভ্যাস অই থাকতে নাই। এখন মসলা যিন হই দের কি। মাহফিলত যাইতে বইবেন, ফেঁলা দেইখ্যন না? প্রত্যেক তরকারি খাইতে লাগে না? ফেঁলারে কি উইট গরি রাখে না সিট গরি রাখে? ফেঁলারে তরকারি লইবেল্লা কি উরে রাখে না এন গরি রাখে? এন উরে রাখন পরিবো। আকাশত্তুন যাতে বৃষ্টি পড়ে, ইয়ান দিবে, উইট গরি দিবেন না উরে এন গরি রাখিবেন? খুলি রাখিবেন, বৃষ্টি পড়িবার লাই। বৃষ্টি ইন্দে কিরিবেন, এন গরি রাখিলে পড়তো ন। আঁই মসলা ইট কই বেলা। এ ধরনর অলি বুজুর্গর মাহফিলত যেত্তে আইবেন, কলবর ফেলা ইবা খুলি রাখিবেন। যেত্তে রহমতর তজল্লি বারিবো, তজল্লির ব্যাখ্যা পরীক্ষা, আগে আর পরীক্ষা গরন দরকার নাই। আর পরীক্ষা গইল্লে এক নম্বরত ফেল গইজ্জো। এতল্লাই হনো এক্কা ইন্টারভিউ দিতে আঁরে নিত পারে। বুঝিলেন দে, পরীক্ষার বহুত সহজ অইবো। ইবাল্লাই কঠিন। আঁই কঠিন প্রশ্ন ন গরি। একবারে ন গরি। হ্যাঁ, হুজুর, রোজার মাঝে তারা 1,20,000 টিঁয়া ধরে দিবো দে। অনেক কারণ কঠিন গরি গরন না। তইলে কঠিন গরি দিবে রান। ওরা জামিয়া মসজিদে, এরা 1 লাখ 10-20 হাজার টিঁয়া কি দিয়ে? হাফেজরে, ফার্স্ট আলেমরেও দিতো ন দিবো। ইন্টারভিউ তারা লই। কঠিন হনো প্রশ্ন ন। এডে যেত্তে অলি আল্লাহর আলোচনা অইবো, এডে বলে তজল্লি আইয়্যে। হঅ তজল্লি কি? তরিকতর কিতাবর ভিতর তজল্লির মানি লেখের দে। ইবা উগ্গা নুরানি বৃষ্টি। সুবহানাল্লাহ। ইবা ইমানর দ্বারাই অনুভব গরে। দুনিয়ার বৃষ্টি চোগে দেখে। ইবারে হঅ দে হাওয়াসে খামসা। এর মাধ্যমে অনুভব, পানি পড়ের দেখির। আর যিবা তজল্লি নাজেল অয়, দুনিয়ার পানি যিবা, ইবা দি হঅর মাঝে দাগ টাগ ইন বেগ্গিন পরিষ্কার গরে। হঅ তজল্লির দ্বারা কি পরিষ্কার গরে? দুনিয়ার পানি দাদা ডরিলেও কিচ্ছু অইতো ন। পানি ডুবি যাইলে অইতো ন। তজল্লির দ্বারাই কলবর মাঝে যত মরিচা, যত দুর্বলতা, যত গুনাহ আছে, এগিন বেগ্গিন পরিষ্কার গরি দে। উগ্গা তজল্লির দ্বারাই বলে 700 জনর গুনাহ মাফ অয়। কত? তো বারে বারে খেলে উঠতে লাগুন। এনা হুজুর, অনে ওয়াজ গইত্তে লাইগ্গুন, ইন আঁত্তু ফোয়ার ন লার। ফোয়ার ন লার দে কিল্লাই, বেরাম আছে দে। في قلوبهم مرض। অনে চিকিৎসা গরন না কলবর। এডে চিকিৎসা গইল্লে বেরাম ধরা পড়িবো। তো বেরাম যেত্তে ধরা পড়িবো, অনর চিকিৎসা গরন পড়িবো। ইয়ান অইলদে একটা হসপিটাল। আল্লাহ পাক সুবহানাহু ওয়া তাআলা মুনাব্বির সাহেব রহমতুল্লাহ আলাইহির ফয়েজ ও বরকত দান গরক। আমিন। তান ছেলে আঁই বেয়াগ্গুনরে সম্মান গরি, স্নেহ গরি, শ্রদ্ধা গরি। মুনাব্বর সাব হুজুরর একমাত্র ভাই সৈয়দ মুজাহিদুল ইসলাম এখনো জীবিত আছে। মুজাহিদ সাব। হ্যাঁ, দেখো, ইয়া আল্লাহ, আঁই মুখে ন যাই বড়, বড়। ইবা যদিও আলেম ন, আলহামদুলিল্লাহ। কথাবার্তা বিয়াগিন আলেমানা। এ পর্যন্ত অসঙ্গতিমূলক কোনো কথা অত্তুন আঁই ছাত্র জীবনত্তুন ন হুনি, এখনো ন হুনি। আল্লাহ ওরে সুস্বাস্থ্য দান গরক। আমিন। আঁরার মুনাব্বর সাব হুজুরর বড় ছেলে জুন্নুরাইন, না, করনাইন। মেজো ছেলে নুরাইন। বাকি যিউন আছে, ছেলে যা আছে, বেয়াগ্গুনল্লাই আঁরা দোয়া গরি, তারা দরবারগান ধরি রাইখ্যে। বর্তমান এই নুরাইনে আঁরার মুনাব্বর সাব হুজুরর যিয়ান আদর্শ, মাহফিলত যন, ওয়াজ গরন, বেয়াগ্গুনল্লা সামাজিকতা রক্ষা গরন, ওইয়ান গরের। আল্লাহ ইবারে আরো উন্নতি দান গরক। আর আঁরা ওরে সমর্থন গরি। ও সময় ন থাকিলেও বিভিন্ন আঁরার সুন্নি অঙ্গনের অনুষ্ঠানত যাইয়েরে উপস্থিত অর। এই এনারি উপস্থিত অর, ইন যাইয়েরে ওয়াজ গরন তো শর্ত ন। আঁরা ইন দশিয়াম, ইন তাই ন আইতে পাইতাম। ন আইলে তরিকতর দৃষ্টিতে গুনাহ অইতো, শরীয়তর দৃষ্টিতে কিছু ন অইতো। আঁই যাতে তরিকত মানি। জি, অবশ্যই। তরিকত কারে কয়, শরীয়ত কারে কয়, এগিন হড়ে শিখিবে? এগিন ওয়াজর মাহফিলে শিখে তো। এডে আজিয়া বউত বড় বড় বুজুর্গ ওলামায়ে কেরাম আইলো। ইতারার হতা শুনিবেন এবং মুনাব্বর সাব হুজুর একজন আদর্শবান মানুষ আছে। ও কেউরে ভয় ন গরে কোনোদিন। মর্দ মুজাহিদ, من عمل صالحا من ذكر أو أنثى وهو مؤمن। যারা কেউরে ভয় ন গরে, এই আয়াতর একাধিক তফসির, একখান তফসির গরি। যারা কেউরে কি ন গরে? না। ইবা আঁর খালতো ভাই। বতা কি দিয়ে? অবশ্যই। ইবা আঁর হউর। ইবার আকিদা ফোসা। আঁই যদি হতা হই, ওর উপরে দর বন্ধ অইবো। মামাতো ভাই, খালতো ভাই, এগিন চাই, হদে ইনোয়া সিচুয়েশন ক্যারি গরেছে। ইসলামর মধ্যে আবার কি সিচুয়েশন? সিচুয়েশন আহলে সুন্নাত ওয়াল জামাত। সুবহানাল্লাহ, বেশক। মূল্য আহলে সুন্নাত ওয়াল জামাত, জীবিত, ولا تموتن إلا وأنتم مسلمون। এই আকিদাত কোনোদিন আপোষ ন অইবো। সুবহানাল্লাহ, বেশক। আঁরা ইয়ান ন শিখি, কাত্তুন ন শিখি? আল্লামা আজিজুর কাদরি রহমতুল্লাহ আলাইহি, সৈয়দ নুরুল মুনাব্বর রহমতুল্লাহ আলাইহি, ইতারা কেউরে মুখ চাই চাই হতা ন কয়। আঁর উস্তাদর উগ্গো শেয়ার কই শেষ গরিস। যদি হদে শেয়ার গরি টানন পড়িবো। হ্যাঁ, জানো? রাজার ফুয়া, শহীদর ফুয়া, আঁই হুজুরর ওয়াজ শুনি দিতে পর্যন্ত ন। এডে দে হুজুরর বাফর ফাতিয়া গইজ্জো। আঁই যাত্তে জঙ্গলত করতাম। এত্তুন আইস্তাম আঁই। ই খোঁজ এডে আঁর কাছে না, ইত্তুন আঁর বাড়ি 1.5 মাইল। 1.5 মাইল। কিন্তু 2 মাইল অইতো ন পারলো। ইন্দি গেলে। ইন্দি রাস্তা আছে না? আঁই গ্রাম্য মানুষ। আজ এত আজ যে দরসত বই গেছে, বউত জাগাত্তুন আঁরত্তুন সাক্ষাৎ করে, হুজুর, হন মাদ্রাসার ছাত্র? হড়ে বুঝছো? আজ আর সিফাতআলী বলছি। হ্যাঁ, সিফাতআলীর ছাত্র। তো আঁর দ্বারা সিফাতআলী পরিচয় নয়? অবশ্যই। আঁর ওস্তাদ। যাই হোক, যারা কিছু কথা মানুষের সামনে হন ভালা ন। মুনাব্বর সাব হুজুর ভয় ন গইত্তো। আঁই ওরে ভয় গইত্তো ন দেখি। তার নিজামী সাব হুজুরে হইতো দে, رخ سمجھ کر بات کرنا آج کل حسنِ کلام، خاک ہو تم اللہ اللہ، خاک ہو تم رام رام۔ ছাত্র জীবনর শেয়ার কই লেখি রাখি। হুজুর তো শায়ের আছে। হইল্লা শায়ের। হতায় হতায় শেয়ার দি হতা। এনে হইতে তো তকরির গইত্তে দিন শেয়ার। এনে মুদি বাইরে দিব শেয়ার। আঁই একজন হুজুরত্তে কৌতুক গরি বুঝাই দিলাম। আঁরা তো বেশি ভয় গইত্তাম উস্তাদরে। ইতারা আছিল বাহারুল উলুম। আঁই হইদি হুজুর, شعر شاعریت کے ساتھ آپ کو یہ ذوق کب سے تھا؟ একটু মুচকি হাসি দি হদ্দে, أیام طفلگی سے، ایام مدرسے میں بھی میں نے کبھی اسے انحراف ہونے نہیں دیا، کبھی ذوق سے، کبھی شوق سے۔ ইন হদ্দে ইন শের। তো অনেক সময় ক্লাস যখন আঁর ইয়ার 45 বছর রানিং শিক্ষকতা চলে, হ বছর? 82-ত্তুন হিসাব গরেন, 45। কিন্তু ক্লাসর মধ্যে অনেক সময় হুজুর অক্কলর উদ্দেশ্যে দি। আঁর নেজামী সাব হুজুর এইল্লা হইয়্যে, কাদেরী সাব হুজুর এইল্লা হইয়্যে, ইয়ানর মধ্যে আঁরা মজা পাই। আঁর ওস্তাদ যেদ্দুন, বেগ্গুনরে আল্লাহ জান্নাত দান গরক। আমিন। এই যে মুনাব্বর সাব হুজুর সম্পর্কে এক্কান তফসির বয়ান গইল্লাম, হক কথা হঅন। হক কথা ইবা জিহাদ। যারা হক কথা হই যাইবো, ولنحيينه حياة طيبة। ولنحيينه, তারা মরণর ফর জীবিত। হুজুর জীবিত তো অনরা হনে হই দেইক্কন না? কোরআন শরীফে হঅর, وأنتم لا تشعرون। শহীদ অক্কল জীবিত না মরা? জীবিত। ওয়া, এই কথা আন হইছস তো? জিন্দা। হার লয় যুদ্ধ গইজ্জে? কাফেরর লয়। আল্লাহ হদ্দে কাফেরর লয় যুদ্ধ গরন আঁর রসুলে। তবুকর যুদ্ধত্তুন আইয়েরে। ইয়ান অইলদে ছোড জিহাদ। ছোড জিহাদ। এ হক কথা হঅন, সত্যরে তুলি ধরন, ইয়ান জিহাদে আকবর। ছোড জিহাদ গরি যদি এরা জীবিত থাকে, তো বড় জিহাদ ফিরলে। সুবহানাল্লাহ, বেশক। এক্কান তফসির গইল্লাম শুধু, বাকি তফসির রাই দিলাম। দোয়া গরিবেন, আল্লাহ পাক কবুল গরিবার তৌফিক দান গরক। আমিন। মারহাবা। ইয়া আল্লাহ, আঁর সৈয়দ দোস্ত মোহাম্মদ রহমতুল্লাহ আলাইহির বড় সাহেবজাদা, যার জীবদ্দশায় তিনি এক নীতির উপর থাকি দুনিয়াত্তুন গিয়ে, তান ফয়েজ বরকত দান গরন। আমিন। আল্লাহ এই দরবাররে আরো বড় গরি দিও। আমিন। যারা দরবার ইয়ানত টাকা দিয়ে, ফইসা দিয়ে, আর্থিক, শারীরিক, কায়িক, মানসিক সব দিক দিয়ে আল্লাহ শরিক শামিল অই বেগ্গুনর মকসদ পূর্ণ গরি দিও। এরা যেদিন তবরুক দিবো, তবরুক ইয়ান হাইয়েরে মাইনষর বেরামরে সুস্থ গরি দিও, মকসদ পূর্ণ গরি দিও। ওলামায়ে কেরাম যারা আইস্যে, আঁই কেউর নাম ন হই, কারণ তারার নাম হইতে হইতে গেলে গই, আঁর দুই চাইর কথা ইন করতে হই। برحمتك يا أرحم الراحمين.